여러분 안녕하세요. 반갑습니다. 발길입니다. 반갑습니다. 여러분들 오늘 그냥 군고구마 하나 먹어볼까 하고 이렇게 그냥 불 한번 지펴 봤습니다. 여기는 우리 밭이에요. 우리 밭입니다. 이렇게 군고구마 하나 먹어보겠다고 그냥 오늘 난리를 폈네요. 한번 익은 것 같으니까 한번 먹어보도록 하겠습니다. 맛있게 익었네요, 여러분들. 이거 걸린다. 에이. 껍낭이 많이 먹었다. 많이 묻었다. 자, 한번 먹어보겠습니다. 음, 뜨거. 잘 익었네요. 잘 익었어. 맛있습니다. 그리고 고구마만 먹을까 하다가 집에 소세지가 있는 게 생각이 나가지고 소세지도 굽고 있어요. 맛있다. 뜨거. 순식간에 다 먹어버렸네. 고구마도 찌끔해가지고 간에 기별도 안 갑니다. 소세지 구운 거나 우리 먹어요, 여러분들. 소세지 냄새 죽여요, 죽여. 그냥 기름이 그냥 자글자글합니다. 아유, 냄새. 고구마 따위 그냥 필요가 없네요. 그냥 역시 고기야, 여러분들. 아, 냄새 죽입니다. 소세지나 그냥 몇 개 사갖고 더 많이 구울 걸 그랬네요. 오늘 제가 일단 한 입 먹어보겠습니다, 여러분들. 일단 한 입 먹어볼게요. 음, 맛있습니다, 여러분들. 아, 맛있다. 오늘 제가 이번 주에 캠핑을 못 갔어요. 왜냐면은 집안일 할 것도 좀 있고 시골집 와가지고 집 그 도와줄 일도 있고, 그리고 우리 어머니가 병원에 입원했어요. 그래가지고 병원도 갔다 온다고 이렇게 하다 보니까 이번 주에는 캠핑을 못 가고 그냥 여기 시골 온 김에 그냥 이렇게 고구마나 이렇게 구워 먹을까 하고 이렇게 한번 방송을 한번 찍어봤습니다, 여러분들. 머리도 좀 깎았어요. 싹 밀어버렸습니다.
잘 굽길 잘했네요. 고구마만 먹었으면 후회할 뻔했네요. 제가 배가 고팠나봐요. 잘 들어가네. 이거 한번 먹어보겠다. 그냥 이 산을 돌아다니면서 그냥 나무하고 그냥 에휴, 불 피우고 하면서 힘들게 먹습니다, 여러분들. 이거 한번 먹어보겠다. 맛있다. 이제 우리 어머니 이번 주에 퇴원하신다고 하니까 이제 이번 주에는 이제 또 한번 캠핑 한번 가야죠. 우리 어머니 상태 한번 봐가지고 괜찮으시면 가고, 상태가 좀 안 좋으시면은 그 다음 주에도 다음 주죠, 여러분. 다음 주. 예, 다음 주죠. 이번 주라고 했나요, 제가 아까? 아마 다음 주. 예, 다음 주에 이제 어머니 몸 상태 괜찮으시면은 이제 아마 촬영하러 한번 떠나보고, 좀 상태가 이렇게 이제 좋아 보이지 않으시면은 이제 다음 주에도 이제 시골 한번 와야죠. 이제 우리 어머니도 나이가 있으시니까 여기저기 아프신 데가 이제 점점 많아지는 것 같아요. 우리 어머니 그 췌장 때문에 그 병원에 입원했어요. 전주 전북대병원. 그래가지고 이제 화요일인가 수요일인가 그때쯤 퇴원할 것 같다고 그러시네요. 췌장에 그 뭐지? 그 염증이 있다고. 이제 저는 이제 혹시나 암이면 어쩌나 하면서 걱정했었는데 다행히 암은 아니고 그 염증이 있어가지고 그 췌장을 조금 잘라냈어요. 그래가지고 의사 말로는 이제 췌장을 잘라냈으니까 이제 뭐 당뇨병 그 조심해야 된다고, 예, 그럽니다. 아, 연기가 그냥 자꾸 나한테 오네. 연기는 그 알죠, 여러분들. 연기는 원래 잘생긴 사람한테만 오는 거. 예, 연기가 인정해줬습니다. 우리가 임마. 왜 연기? 아예 간에 기별도 안 가네요, 여러분들. 아, 이거 숯불 만들어 놓은 게 아깝네, 이거. 아, 참, 제가 이거, 이 카메라 들고 그냥 내가 이거 왔다 갔다 하면서 힘들게 불 붙여 놓은 건데, 이거. 아, 여기다가 뭐라 또 구워 먹어야 되는데. 아, 지금 시간이 6시네요, 6시. 해가 이제 떨어지고 있습니다. 저는 이제 집에 들어가가지고 라면이나 하나 끓여 먹어야 되겠네요. 아, 그냥 라면도 여기서 끓여 먹을 걸. 예. 근데 그 라면도 끓여 먹으려면 또 저기 마트 가서 사갖고 와야 되고 하니까 에이, 이건 이런저런 좀 복잡합니다. 그냥 처음 생각에는 오늘 생각에는 간단하게 고구마나 그냥 구워 먹고 끝내려고 했는데 막상 또 이거 펴놓고 보니까 뭔가 또 자꾸 하고 싶네요. 그렇습니다, 여러분들. 이제 저는 마트 가가지고 라면이랑 계란 하나 사가지고 와가지고 끓여 먹고 이제 밥 한번 비벼 먹고 그 말아 먹고, 그리고 이제 내일 여기서 하룻밤 자고 내일 이제 가야죠, 집으로.
아, 우리 엄마 병원에 와 있었으면은 그냥 엄청 맛있는 요리들이 그냥 막 그냥 한가득 차려져 있었을 텐데. 어머니가 아프니까 그냥 라면 끓여 먹네요, 여러분들. 아유, 이제 더 컴컴해지려고 합니다, 여러분들. 이제 저는 들어갈게요. 이제 들어가서 이제 오토바이 타고 마트 가서 라면 하나 한 봉지 사가지고 집에서 먹고 음, 자도록 하겠습니다, 여러분들. 여러분들 가보도록 할게요. 오랜만에 불 피우니까 재밌었습니다. 저는 이제 가보도록 하겠습니다, 여러분들. 다음 시간에 또 뵙겠습니다, 여러분들. 가볼게요.